1. 금강산은 길을 묻지 않는다 금강산은 길을 묻지 않는다. 2. 이금배 새들은 저희들끼리 하늘에 길을 만들고 물고기는 너른 바다에서도 길을 잃지 않는데 사람들은 길을 두고 길 아닌 길을 가기도 하고 길이 있어도 가지 못하는 길이 있다. 3. 산도 길이고 물도 길인데 산과 산, 물과 물이 서로 돌아 누워 내 나라에 금강산을 가는데 반세기 넘게 기다리던 사람들. 4. 이제 봄, 여름, 가을, 겨울 앞다투어 길을 나서는구나. 5. 참, 이름도 개골산, 봉내산, 풍악산, 철 따라 다른 우리 금강산. 5. 보라, 저 비로봉이 거느린 1만 2천 맷불이 우주만물의 형상이 여기서 빛고 여기서 태어났구나. 5. 깎아지른 바이는 살아서 뛰며 놀고 흐르는 물은 은구슬, 옥구슬이구나. 6. 소나무, 잣나무는 왜 이리 늦었느냐 반기고 구룡폭포, 천둥소리, 닫힌 세월을 깨운다. 7. 그렇구나. 금강산이 일러주는 길은 하나. 8. 한 핏줄 칭칭 동염에는 이 길 두고 우리는 너무도 먼 길을 돌아왔구나. 8. 분단도 가고 철조망도 가고 형과 아홉 겨누던 총뿌리도 가고 9. 이제 손에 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 삽과 갱이 들고 평화의 씨앗, 자유의 씨앗 뿌리고 가꾸며 오순 도순 잘 사는 길을 찾아왔구나. 9. 한 식구 한솥밥 끓이며 살자는데 우리가 사는 길 여기 있는데 어디서 왔느냐고 어디로 가느냐고 이제 금강산은 길을 묻지 않는다. 10. 한식구 한솥밥 끓이며 살았습니다. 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 10. 한식구 한솥밥 끓이며 살았습니다.